ইয়াল্লা গো মাই, জানোস নি? কিতা অইছে? যেমনে গো মাই বাজারো গেছি গিয়া, বুঝছত নি, দেশাল মাছ দেখছি, দেখিয়া লগালগ মেসেজ দিলাইছি আমার ফুয়ারে। তুমি মোবাইল কই পাইলায়? কনো আমি মোবাইল নিছি, মেসেজ দিছি, দিয়া কইছি, "ও বাবা রে, জলদি আম্মারে টেকা দে রে বাবা, দেশাল মাগুর মাছ পাইছি।" ইয়া আল্লাহ, তুমিও লগালগ উগাইলাইছো তুমার ফুয়ার গেছ থাকি। উগাইলাইছি, ও তো আমার গো মাই যে বালা লাগে দেশাল মাগুর মাছ পাইছি। ইয়া আল্লাহ। মাছ ইগুন দইছো না বতরি? না, ও দইলে গিয়া, ও দইলে। তে দইলাও, দইলাও, ফট করি দইয়া রান্দিলাও। আজকে ইফতার অক্ত আমরা কিতা দি ভাত খাইমু তে? দেখাই, উবা মার। আচ্ছা, তে আর অগুন দইয়া আই। ইয়াল্লা গো মাই, দইয়া আনিলাইলাম। ওই, ওই, দেখি আর। ও মাই, খলো তনে যদি দই না নানি, খলো বেশাইয়া পানি দিয়া সুন্দর করি দইলাম। ওই, ওই। দেখো চাই সুন্দর অইছে নি? ওই, ওই, যে সুন্দর অইছে। ও মাই, আমি আর কুনু জাত মাছ খাইতাম পারি না গো মাই, খালি দেশাল মাগুর মাছ। আর হিং মাছ, আর কইও খাইতাম পারি না। ওই, আর কালকে রান্দিছলায় কিতা মাছ, ইগুন বালাও লাগছে না, মজাও লাগছে না। ইলিশা। ইলিশা, ও অখন অগুন রান্দিয়া খাই। টমেটো দিয়া, বরই দিয়া, টেঙ্গা রান্ধি। আচ্ছা, রান্দিও। তিতা লাগে না জ্বালা? না, ইতা তিতা। তে যাও, আইও। আমি অতদিন তনে আমি ভিডিও বানাইয়ার, আমি কেউরর গেছে কিচ্ছু চাই না, আমার শরম করে। কিন্তু অখন যে ভিডিওটা বানাইছি, আমি ছাড়ার পরে আমার যত ফ্রেন্ড ফলোয়ার্স আছইন, আমার ভিডিওটা শেয়ার করইন যেন। শেয়ার করলে আমার একটু উপকার অইবো। হউও তো ভিডিও বানাইয়ার, আপনারা তো এমনেও দেখরা, তে আপনারার তো টেকা খরচ অইতো না, আপনারা কষ্ট করি একটা শেয়ার মারইন যেন, আমার ভিডিওটার মাঝে শেয়ার মারইন যেন, আমার একটু উপকার অইবো। মাই গো মাই। আমার ফুড়ির একদিনে প্রায় 4000 ফলোয়ার্স বাড়িছে। আমি অন্তত পক্ষে আমার পক্ষ থাকি আমার টাইগার উপহার। টাইগার উপহার দিলাম। আমার দুইও ফুড়ির আইডি খুব বেশি বেশি ফলোয়ার্স বাড়িরা উদ্য আইয়া। অত খুশি, অত খুশি, অত খুশি অইছি যে সীমাহীন খুশি অইছি আমরার দর্শকর গেছে, যে দর্শকে আমরারে অত সাপোর্ট কররা। কালকে আমার 1 লাখ কইয়া বুঝাইতাম পারতাম নায় যে অতটুকু ভালোবাসা দিরা আর সত্যিকাররউ আমরারে মায়া কররা। আমি তানতানর গেছে চিরঋণী অইয়া থাকলাম আর কি। এত খুশি করলা। আমরা দর্শক অকলর গেছে চিরকৃতজ্ঞ, আমার পরিবার কৃতজ্ঞ। সকলে যে অত ভালোবাসা দেখাইরা। ও যেলা সাপোর্ট করিয়া আইরা, ওলা বেশি বেশি ভালোবাসা দিবা। দয়া করি আমরারে ও রকমর ভালোবাসা দিবা। আমরার একটা ফ্যামিলি, আমরার একটা ফ্যামিলি চলের আপনারার ভালোবাসার কারণে। আর কিচ্ছু কওয়ার নাই আমার। ধরো গো। টুনটুন পাগল হয়ে গেছে টাইগার খাইতো। টুনটুনে ইতা সবতা খায়। টুনটুন পাগল হয়ে গেছে। টাইগার খাবো গাইস, টাইগার। আজকে আমি গোলাপগঞ্জ আছি, যত মাল আইছে, টাইগার, ঠান্ডা। দেখছো নি তুমি? দোকানর সামনে বেচাইয়া হরিয়াতে আবো ঘরর ভিতরে হারাইছে না।